హలో మై వ్యూవర్స్, ఎలా ఉన్నారండి అందరూ? వెల్కమ్ బ్యాక్ టు మై ఛానల్ గ్లామర్ విత్ సాయి లక్ష్మి. మొన్న గురు పౌర్ణమి అయింది కదండి, జూలై 13th బుధవారం. సో మా నియర్ బై టెంపుల్లో గురు పౌర్ణమి ఎలా సెలబ్రేట్ చేశారో చెప్పాలనిపించి నేను ఈ వ్లాగ్ చేస్తున్నానండి. ఇంటెన్షనల్గా వ్లాగ్ చేయాలనుకోలేదండి, టెంపుల్ విజిట్ చేయడానికి వెళ్ళాను. బట్ అక్కడ బ్యూటిఫుల్ డెకరేషన్ అంతా చూసిన తర్వాత డెఫినెట్గా వ్లాగ్ చేసి మీ అందరికీ చూపించాలనిపించింది. ఈ వీడియో మీకు నచ్చుతుంది అనుకుంటున్నానండి. సో మీరు కనుక నా ఛానల్ ఫస్ట్ టైం చూస్తున్నట్టయితే ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి. ఈ టెంపుల్ వచ్చేసి హైదరాబాద్ నిజాంపేటలో ఉందండి. సో ఈ టెంపుల్ స్పెషాలిటీ ఏంటంటే, అన్ని చోట్ల మనం బాబాది పాలరాయి విగ్రహాలు చూస్తాం కదా, బట్ ఇక్కడ ఏంటంటే బ్లాక్ కలర్లో ఉంటారనమాట బాబా. ఇక్కడ మనం చూస్తుంది ఏంటంటే, యాక్చువల్లీ ఎంట్రన్స్లో ఇది స్పెషల్గా పెట్టారండి గురు పౌర్ణమి అని. వ్యాక్స్ స్టాట్యూ అనుకుంటా, సేమ్ నిజంగా ఒక మనిషి కూర్చున్నట్టే ఉండింది అక్కడ. అండ్ డెకరేషన్ చూస్తున్నారు కదండి, ఎంత బాగుందో. ఫుల్ ప్లాన్స్తో నింపేశారండి, చాలా బాగుందన్నమాట. ఇంక ఇక్కడ నుంచి గుడి లోపలికి ఎంటర్ అవుతామన్నమాట. ఫస్ట్ విఘ్నేశ్వరుడు ఉండాల్సిందే కదండి. సో వినాయకుడు చూడండి ఎంత బ్యూటిఫుల్గా రెడీ అయి కూర్చున్నాడో. సో ఇటు పక్కన దుని. సో టెంపుల్ వ్యూ చూడండి బయట నుంచి, అసలు ఎంత బాగా రెడీ చేశారు కదండి. సో ఇంకా లోపల డెకరేషన్ అయితే ఇంకా ఆసమ్ ఉండిందనమాట. ఇందులో బెస్ట్ ఎలిమెంట్ ఏంటంటే, ఎటు చూసిన కళ్ళకి కలర్ఫుల్గా ఫ్లవర్స్ అండ్ బయట పడుతున్న చిన్న చిన్న చినుకులు వర్షానికి మొక్కలన్నీ తడిచి ఎంతో బ్యూటిఫుల్ గ్రీనరీ అనమాట. కళ్ళకి చూడడానికి సీనరీ చాలా బాగుండింది అండ్ హార్ట్కి కూడా చాలా ప్లెజెంట్ అనిపించింది అనమాట. సో ఎన్ని టెన్షన్స్ ఉన్నా, ఎంత స్ట్రెస్ ఉన్నా, ఆ మూమెంట్లో వి విల్ బీ సో రిలాక్స్డ్. అంతే చల్లని వెదర్లో దుని దగ్గరికి వెళ్తే ఎంత బాగుందంటే, చాలా వెచ్చగా ఉంటుంది కదండి. సో అక్కడి నుంచి అసలు కదల బుద్ధే కాలేదన్నమాట. దీన్ని చూడండి, వెండితో డ్రెస్ కుట్టినట్టు ఎంత బాగా రెడీ అయి కూర్చున్నారు. మేము కావాలనే కొంచెం లేట్గా వెళ్ళామండి, సో రష్ ఏం లేదనమాట. But I was so excited to see Baba అనమాట. I can't wait really. ఇది మెయిన్ బాబా గుడి అయినా సరే అన్ని దేవుళ్ళు ఉంటారండి ఇక్కడ ఆల్మోస్ట్. సో ఈవిడేమో మహాలక్ష్మీదేవి, ఈయనేమో గురు దత్తాత్రేయ స్వామి అండ్ మోస్ట్ పవర్ఫుల్ హనుమాన్. ఈయనేంటంటే సుబ్రహ్మణ్యేశ్వర స్వామి. సో గురు పౌర్ణమి రోజు దర్శనం చాలా బాగా అయిందండి. సో వెళ్ళేటప్పుడు ఇంకొకసారి బాబాని చూడాలనిపించింది. సో అంతే క్లోజ్గా మీకు కూడా ఒకసారి పెడతాను, ఎంత ప్లెజెంట్గా ఉందో చూసేయండి. బెస్ట్ సీజన్ అండి. సో ఈ టైంలో నేచర్ చాలా బ్యూటిఫుల్గా కనిపిస్తుంది. సో ఆ నేచర్ అంతా ఇక్కడే పెట్టేశారు అనిపిస్తుంది తీసుకొచ్చి, అంత బాగుంది చూడ్డానికి. సో గురు పౌర్ణమి స్పెషల్ అన్నదానం ఉంటుందండి. సో వచ్చిన వాళ్ళందరూ అన్నం తినే వెళ్తారు. నాకు ఇంట్లోనే మా అమ్మమ్మ వార్నింగ్ ఇచ్చి పంపించింది, భోజనం చేయకుండా వస్తే కొడతా అని. సో ఇప్పుడు కనిపిస్తుంది అన్నదాన సత్రం అన్నమాట. ఎప్పుడు ఎవ్రీ థర్స్డే పెడతారు. సో ఇందులో ఉంటుందన్నమాట ఎవ్రీ థర్స్డే. బట్ ఇప్పుడు ఏంటంటే గురు పౌర్ణమి అని ఫ్లోటింగ్ ఎక్కువ ఉంటుంది కదా, సో ఇది సరిపోదు ఈ ప్లేస్ అని చెప్పి పక్కన శివాలయం ఉంటుందండి. సో ఈసారి భోజనాలు అక్కడ పెట్టారంటండి. సో శివాలయం కూడా చూసేద్దాం, వచ్చేసేయండి.
ఇక్కడ శివుడు కూడా చాలా బాగుంటాడండి. సో భ్రమరాంబిక సమేత మల్లికార్జున స్వామి. వన్స్ అగైన్ ఐఎమ్ ఫిదా టు దిస్ బ్యూటిఫుల్ సీనరీ అనమాట. సో మీకు చూస్తున్నారు ఎంత బాగా గాలేస్తుందో, అంత మంచి గ్రీనరీలో ఈ ఆవు చూడండి, చాలా బాగా అనిపించింది అనమాట. యాక్చువల్లీ గోమాతని ముట్టుకుంటే చాలా మంచిది అంటారు కదా. సో పట్టుకోవడానికి చాలా విశ్వ ప్రయత్నాలు చేశానండి, కానీ అది ఎక్కడ తానిద్దో అని భయం వేసింది. బట్ ఫైనల్లీ మిషన్ కంప్లీటెడ్. అవండి గురు పౌర్ణమి విశేషాలు. మీకు ఈ వీడియో నచ్చింది అనుకుంటున్నాను. ప్లీజ్ లైక్ చేయండి, షేర్ చేయండి, కమెంట్ చేయండి. అండ్ మరీ చెప్తున్నాను, సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి. చాలామంది సబ్స్క్రైబ్ చేయలేదు, ప్లీజ్ సబ్స్క్రైబ్ చేయండి. మీ ఇంట్లో ఎవరైనా పెద్దవాళ్ళు ఉండి గుడికి వెళ్ళలేదని ఫీల్ అయితే మాత్రం ఈ వీడియో చూపించేయండి, ఫుల్ హ్యాపీ అయిపోతారు. సో నేను నా నెక్స్ట్ వీడియోతో మళ్ళీ మీ ముందుకు వచ్చేంత వరకు కీప్ స్మైలింగ్ అండ్ బాయ్.